지금 미국 하와이에서는 정말 무서운 전염병이 퍼지고 있습니다. 이름은 백일해. 감기처럼 시작되지만 한 번 걸리면 기침이 100일 이상 지속된다는 무서운 질병이죠. 공기로 전파되고 특히 아이들과 아기들에게 치명적입니다. 하와이에서 벌써 100건 넘는 확진이 발생했고 작년 한 해보다 많아졌다고 합니다. 하지만 예방접종만 제때 맞으면 거의 100% 예방이 가능하다고 하는데요. 문제는 감기랑 헷갈려서 초기 치료를 놓치기 쉽다는 겁니다. 하와이 여행 앞두고 계신가요? 지금 이 정보 꼭 알고 계셔야 합니다. 여러분 생각은 어떤가요? 댓글로 알려주세요.